وسلام على سيد الرسل، على سيد الرسل وخاتم الأنبياء، وصل على روضة من جياز، صلاة تكون وسيلة للنجاة ولرفع الدرجات كفيلة. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذ قالت امرأة عمران رب إني نذرت لك ما في بطني محررا فتقبل مني إنك أنت السميع العليم. قال النبي صلى الله عليه وسلم: إذا أراد الله تعالى بعبد خيرا آتاه قلبا شاكرا ولسانا ذاكرا وبدنا صابرا في البلاء. দুরূদ শরীফ পড়েন। صلى الله على سيدنا ومولانا محمد وعلى آله وصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. سید کونین تیرے جانثاروں کو سلام، سب سے اونچا ہے خدا کے بعد تیرا ہی مقام۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ تو جہاں میں اے خدا کے آخری پیغمبر، ختم ہے تجھ پہ نبوت، تجھ پہ ہے صد سلام۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ আজকে ফাতেমাতুজ জহুরা মজলিসপুর মহিলা মাদ্রাসার ওয়াজ মহফিলের শ্রদ্ধাভাজন সভাপতি সাহেব, উপস্থিত মুরব্বিয়ান, যুবক ভাই বন্ধুরা, আর মাদ্রাসার ছাত্রীগণ, আল্লাহ পাকর লাখ লাখ শুকরিয়া। এখানে একটা মহিলা মাদ্রাসা প্রতিষ্ঠিত করা অইছে। আল্লায় ই মাদ্রাসার জরুরিয়াত তানর গাইবি ভান্ডার থাকি পুরা করি দেউক্কা, হকলে কউক্কা আমিন। যারা ওয়াজে আসেন না, আপনারা আসেন। যারা ওয়াজ মহফিলো আসে না, বসে না, বসার জাগা যেখানো বসে না, মসজিদো যায় না, নমাজ পড়ে না, আল্লাহর লগে সম্পর্ক আছে বুলিয়া বুঝা যাইবো নি? যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ঠিক কি না? ঠিক। যে মাহফিলে আসে না, ওয়াজে আসে না, মসজিদে যায় না, আল্লাহর লগে সম্পর্ক বুঝা যাবে না। আচ্ছা, আমি পবিত্র কুরআন শরীফের সূরা আলে ইমরান থাকি কয়েক আয়াত পড়ছি, এই মর্মে কিছু আলোচনা আল্লায় তৌফিক দিলে। কুরআন শরীফর প্রত্যেক সূরার আলাদা নাম আছে, ঠিক কি না? প্রত্যেক সূরার আলাদা আলাদা নাম আছে। আমি যে সূরা থাকি পড়ছি, সূরার নাম সূরা আলে ইমরান। আল অর্থ বংশ, ইমরান হজরত মুসা আলাইহিস সালাম ও হারুন আলাইহিস সালামর বাপর নাম ইমরান। আর আয়াতর মাঝে যে ইমরান, ই ইমরান বৈতুল মকদ্দুস মসজিদের ইমাম আছলা। বৈতুল মকদ্দুস মসজিদ সিরিয়াত পড়ছে ইসরায়েলের দখলে। আল্লায় মুসলমানের মসজিদ ইসরায়েলের দখল থাকি মুসলমানের দখলো আইন্না দেউক্কা, সবে কউক্কা আমিন। আচ্ছা, তো আয়াতের মধ্যে যে ইমরান বৈতুল মকদ্দুস মসজিদের ইমাম আছলা, সব মানুষের মৃত্যু হবে। আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোয়েগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোয়েগা। একদিন মরতে হবে, গুরুস্থানো যাইতে হবে, ঠিক কি না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। দাদা গেছেন, বাবা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ঠিক কি না? তো মসজিদের ইমাম সাব ইমরান সাব মারা গেছইন। জামাই মরলে বিবি কিতা অইন? বিধবা। আমরা গাওয়ালি ভাষায় কই লাড়ি, ঠিক কি না? কিন্তু ইমরান সাবের বিবি অন্তঃসত্ত্বা, প্রেগনেন্ট, পেটো বাইচ্চা। চিন্তা করইন, স্বামী যেহেতু মারা গেছেন, আল্লায় যুদি আমারে এগু বাইচ্চা দেইন আর আমি আল্লার নামে দিলাইমু, তাইন নজর মানছইন। রব্বি ইন্নি নাজারতু লাকা মা ফি বাতনি মুহাররারা। আল্লাহ, আমার গর্ভে যে বাইচ্চা ধারণ করবে, আমি তুমার নামে নজর মানলাম, মান্নত করলাম। কবুলের মালিক কে? আল্লাহ। আমরা দোয়া করতাম, কবুল করতা কে? আল্লায়। আমরা রিজেক চাইতাম, দিতা কে? আল্লায়। এখন দিন মাদান পুরা অইছে আল্লার রহমতে। ইমরান সাবর বিবির ঘরো এক মেয়ে অইছে। ওয়া সাম্মাইতুহা মরিয়ম। নাম রাখছইন কি? মরিয়ম। নাম সুন্দর নায়নি? মরিয়ম নাম সুন্দর। নাম রাখছইন মরিয়ম। আচ্ছা, বউ যুদি স্বামীর সাথে ভালা ব্যবহার করে, তে বউ মরলে জামাইয়ে দোয়া করবো, "আল্লাহ, আমার বিবিরে বেহেস্ত দেও।" ঠিক কি না? আর বউয়ে যুদি ভালা ব্যবহার করে, তে জামাইয়ে কইবো, "আল্লাহ, আমার বউরে বেহেস্ত দেও।" ঠিক কি না? আর আমরার দেশো উল্টা কারবার, খালি দায় ধরবার। মা মিন বাররিন ওয়ালিদিন ইয়ানজুরু আলা ওয়াজহি নাজারা রাহমাতিন إلا كتب الله له بكل نظرة حجة مبرورة। হাদিসের মাঝে আছে, যে যুবক আর যুবতী ফুয়া-ফুড়ি মা বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজের সওয়াব। ঠিক কি না? কবুল একটা হজের সওয়াব। সাহাবা অকলে কইন, "নবীজি গো, কেউ যুদি প্রতিদিন তার মা বাপের মুখেদি 100 বার চায় গো নবীজি, 100টা হজের সওয়াব হবে নি?" আল্লাহর নবী বলেন, "قال نعم, হ্যাঁ।" আল্লাহু আকবার, আল্লাহ বড়, 100 বার চাইলে 100টা হজের সওয়াব হবে। তা অইলে মা বাপের পাওর তলে ছেলের বেহেশত, ছেলে মেয়ের বেহেশত। আচ্ছা, তো ইমরান সাবের বিবির ঘরো মেয়ে অইছইন, নাম রাখছইন মরিয়ম। মরিয়মের মা কইন, "رب إني وضعتها أنثى।" আল্লাহ, আমার ঘরো মেয়ে অইগেছে, মনে মনে আশা আছিল এগু ছেলে অইতো, মৌলানা বানাইতাম। আল্লায় কইন, "ওগো মরিয়মের মা, والله أعلم بما وضعت।" তুমার ঘরো ছেলে অইছে না মেয়ে অইছে, আমি আল্লায় বেশি জানি না কম জানইন? আল্লায় বেশি জানইন, আল্লায় বেশি জানইন। তবে মরিয়মের মা শুনো, "ليس الذكر كالأنثى।" মরিয়মের মতো গুণবতী অনেক পুরুষও হবে না, ঠিক কি না? গুণের দাম বেশি, যার গুণ বেশি তার দাম বেশি, তার ওজন বেশি, ঠিক কি না? কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, বেটা কিংবা বেটি হোক, ফুয়া কিংবা ফুড়ি হোক, বুড়া কিংবা বুড়ি হোক, এক পাল্লাত উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন অইযিবো। অনো আমরা নে, ইনো আইলে দোষ অইবো নি? আচ্ছা, এখন মরিয়ম, তুমি যে নজর মানছো গো মরিয়মের মা, তুমার নজর পুরা করা লাগবো। অর্থাৎ আল্লাহর নামে দিতা কইছইন। যেলা বর্তমানে মাদ্রাসার, মহিলা মাদ্রাসাত মেয়েদেরকে পাঠাইরা, ঠিক কি না? এখন মরিয়মরা সাবালক অইছইন, বালা মন্দ জাস্টিফাই করতা পারইন। হজরত মরিয়মের মায় তানরে লইয়া গেছইন বৈতুল মুকদ্দুসের ঘরো। হি সময় ইসলামী তাহজিব তামুদ্দুন বৈতুল মুকদ্দুস ছাড়া কুনু জাগাত নাই। মরিয়মের ডিউটি, দায়িত্ব অইলো জিকির, এবাদত বন্দেগি, ঠিক কি না? আল্লাহ আল্লাহ করা। সারা দুনিয়ার মানুষরে আল্লায় বানাইছইন, জিন্নাত জাতিরে, মানুষ জাতিরে আল্লাহর ইবাদতের জন্য। وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ বলেন, জিন্নাতের দল আর মানুষকে আমি আমার ইবাদতের জন্য বানাইছি। কিন্তু আমাদের ইবাদত নাই, নমাজ নাই। আচ্ছা, মরিয়মের ডিউটি, মসজিদের এক্সেস আলাদা রুম আছে, অউ রুমো মরিয়ম থাকতা, আর কাম এবাদত, জিকির, আল্লাহর তসবি। আমরারও ডিউটি কি? তসবি, জিকির। চুপে চুপে উঠো তুমি, রাইত যাচ্ছে চলিয়া, জায়নমাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ঠিক কি না? লক্ষ্য করো, এখন মরিয়ম মসজিদের এক্সেস আলাদা রুমো থাকতা, দেখাশুনা করতো কে? মসজিদের মতল্লিয়ে কইন আমি দেখমুনে, সেক্রেটারিয়ে কইন আমি দেখমুনে, সভাপতি কইন আমি দেখমুনে। গেরামরও লিডার আছইন না নি? গেরামর মধ্যে যে বেশি বেইমানি মারতো পারে, ইগু ফার্স্ট লিডার। ক leader? First leader. ঠিক কি না? ঠিক। 10 জন খাড়া অইছইন মরিয়মরে দেখতা। একটা বিরোধ আইছে না নি? আইছে। ই সময় নবী জাকারিয়া আলাইহিস সালাম, আল্লায় কইলা, "জাকারিয়া আলাইহিস সালাম, মরিয়মের ব্যাপারে তারা 10 জন ক্যান্ডিডেট দেখতা। তে তারা 10 জন, আর আমার পক্ষ থাকি তুমারে দিলাম নমিনেশন, তুমি একজন।" কজন? 11। প্রত্যেকের কলমো যার যার নাম লেখো, আর 11টা কলম পানির মধ্যে ছাড়ো। যার কলম বাঁচবে, সে মরিয়মকে দেখবে। তে কার পক্ষের ফয়সালা? আল্লার পক্ষের। কার পক্ষের ফয়সালা? আল্লার পক্ষের। 11টা কলম ছাড়ছইন, 10টা কলম ডুবি গেছে, জাকারিয়া নবীর কলম বাঁচিয়া উঠছে। কও সুবহানাল্লাহ, সুবহানাল্লাহ। আরো জুরে, আরো জুরে। মাশাআল্লাহ, মাশাআল্লাহ। মাদ্রাসা। আচ্ছা, مدرسہ خدیجۃ الکبریٰ مجلس المقام ہے، لڑکیاں پڑھتے ہیں سدا ارکانِ اسلام میں۔ ঠিক কি না? ভাই বন্ধুরা আমার, মরিয়ম অউ রুমো থাকইন, আল্লাহ আল্লাহ করইন। আর হজরত জাকারিয়া নবী দেখাশুনা করইন মরিয়মের কুঠাত কুনু ছেলে পেলে ঢুকেনি, কেউ ঢুকেনি। কয়েক মাস অইছে। এখন জাকারিয়া নবী কইন মরিয়মের কুঠাত গিয়া দেখি মরিয়ম কিতা করে। আল্লায় কুরআনো উল্লেখ করছইন, كلما دخل عليها زكريا المحراب। জাকারিয়া নবী যখন মরিয়মের রুমে গেলেন, وجد عندها رزقا। জাকারিয়া নবী যাইয়া দেখেন মরিয়মের রুমো special high potency ফল ফ্রুট ভর্তি, যে মিডল ইস্টো যেতা ফল ফ্রুট ভর্তি, আদার কান্ট্রি অন্য স্টেট থাকি যেতা ইম্পোর্ট লাইসেন্স আনা লাগে, তাও মরিয়মের রুমো ভর্তি। খাসির মাংস পাক্কাইল, গরুর মাংস, দুম্বার গোস্ত, ভাত, রুটি, ইতা দেখিয়া জাকারিয়া নবী মরিয়মরে জিজ্ঞাসা করইন, "ও মরিয়ম, ইতা তুমি পাইলায় কই?" قال يا مريم أنى لك هذا। ও মরিয়ম, এই সমস্ত খাদ্য সামগ্রী তুমি কোথায় থেকে পাইলায়? মরিয়মে উত্তর দিলেন, কিতা উত্তর আল্লায় কুরআনো উঠাইছইন। ও সুবহানাল্লাহ। قالت هو من عند الله। ও জাকারিয়া আলাইহিস সালাম, এই সমস্ত খাদ্য সামগ্রী আল্লাহর পক্ষ থাকি ডাইরেক্ট আইছে, ডাইরেক্ট আইছে, ডাইরেক্ট আইছে। কের মাধ্যমে? এবাদতর মাধ্যমে, প্রেইংয়ের মাধ্যমে, মুনাজাতের মাধ্যমে, ডাকাডাকির মাধ্যমে, কান্দাকান্দির মাধ্যমে। কিতা ওটা লইয়া আইছো? ঠিক না? ঠিক না? ঠিক। আমরা যুদি আল্লাহর এবাদত করি, বন্দেগি করি, আল্লায় আমরারে যে বেচাইয়া বেচাইয়া দিবা নানি, বেশি বেশি। অয়। এবাদত, বন্দেগি, জিকির, তসবিহ। আল্লাহ বলেন, "إن تنصروا الله ينصركم ويثبت أقدامكم।" তুমরা যুদি আমারে সাইয্য করো, আমি তুমরারে সাইয্য করমু। আল্লাহরে সাইয্য করা কিতা? আল্লাহ গরিব নি? গরিব নায়। আল্লায় কইন, আমি যে মাল দিছি, যে সম্পদ দিছি, তর মধ্যে হইতে তুমি কিছু মসজিদো দেও, মাদ্রাসাত দেও, তুমারে আমি বাড়াইয়া দিমু। মালের মালিক কে? ভান্ডারর চাবি কার আতো? আল্লার আতো। মাশাআল্লাহ, মাশাআল্লাহ। আও, দেও। বেখবর তো জানতে নেহি গুরে গুরুস্তান কো, বেখবর তো জানতে নেহি গুরে গুরুস্তান কো। খালি মালের মহব্বত, কবরের মহব্বত নাই। কবরো গেলে জ্বালা তাইশ বাড়বো, ছেলে মেয়ে কেউ যাবে না, ঠিক কি না? ঠিক নায়? আন্দাইর ঘর, আন্দাইর খুটা, বাত্তি নাই, ঠিক না? ঠিক না? জালিমকে আবিদ বানা তুমি তো রহিম, অনো রাখি দুকাল্লা মাত, অনো বুড়িয়া এসে দুইবা নাই। জালিমকে আবিদ বানা তুমি তো রহিম করিম, অন্তরের ভেদ জানো তুমি, তুমি সামিউন বসির। অন্তরের ভেদ জানো তুমি, তুমি সামিউন বসির। আল্লাহ মনের খবর জানো। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা দান করো। আল্লাহ এই মহিলা মাদ্রাসা, আল্লাহ এই জহুরা মাদ্রাসা, আল্লাহ তুমার গাইবি ভান্ডার থাকি সাহায্য করো। আল্লাহ ইটা তিনতলা বিল্ডিংয়ের ব্যবস্থা কইরা দেও, হকলে কউক্কা আমিন। ফাতেমাতুজ জাহরা, মাশাআল্লাহ, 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 ফাতেমাতুজ জাহরা, আল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ।